వాషింగ్ మిషన్ సర్వీస్ చేయాలనేది దీనికి అవుడవుడు ఆ పౌడర్ వేసి డ్రమ్ క్లీన్ అనేసి వస్తుంది. అది సేల అది చేయకపోతే ఇట్లంతా ఉప్పు తినేసి ఉంటుంది. దీన్ని మాతీసి వీడియో చేస్తాను చూడండి. ఈ తర అంతా రెస్ట్ పెట్టుకుంటుంది వాషింగ్ మిషన్లో. ఎవరో మీకని ఒక సర్వీస్ మ్యాన్ ఉంటారు కదా, వాళ్ళని పిల్లండా 1 year కన్నా ఒకసారి పిలిచి దీన్ని చూపించి కొంచెం సర్వీస్ చేసుకోండి అవుడవుడు. లేకుంటే చాలా దినాల్లో అయిపోవచ్చులే. ఈ మిషన్ తీసి 5 years అయ్యిండే వాళ్ళు. ఇవిడితో సర్వీస్ చేసితే ఆమెకి ఈ తర ఉండదు క్లీన్గా అంతే.